มาจากเมืองฝรั่งเศสจ้า ถามมาแล้วก็คิดในใจ โอ้ย ก็ขอ บ่จักแหละ ขออินทร์ ขอพรหม ขอปู่ ยังหมดนั่นแหละ ว่าจั่งใดก็ขอให้ได้มา ให้มา ได้มาไหว้ปู่ ได้มาไปหาอันนั้น ของพ่อศิวะ จั่งซี้แหละ แต่ว่าได้เป็นลูกเป็นหลานกันจริงๆ มีบุญสัมพันธ์ ว่ามีเชื้อสายก็ขอให้ได้มา ขอตลอดก็ได้มาสมใจ มาแต่ สมัยตา แต่ว่าเพิ่นมีวีซ่า แต่ว่าเพิ่นก็มีแต่คิดว่า โอ๊ย ผู้ชาย บ่ ต้องมีผู้ชาย มีผู้ชายจั่งสืบวีซ่าได้ แบบเป่าจั่งซี้แหละ แล้วมีคนแบบว่าเขาถือของหยัง เพิ่นก็มาเบิ่งให้ได้ เพิ่นเอาไข่ เอาไข่แบบไข่ดิบๆ นี่ เพิ่นก็เอาจานมา จานกินข้าวหั่น แล้วก็ไต้เทียน แล้วเพิ่นก็จักจ่มหยังของเพิ่น เฮาก็บ่ฮู้จัก เพิ่นก็ไต้ ไต้ปุ๊บ อันไข่ก็ตั้งจึ๊กขึ้นมาโลด ตั้งบ่กระหนุงกระเหน่งเด้ เพิ่นก็บอกว่า อันนี้ทั้งผีบ้านผีเฮือนบ่ ถือเขาเฮ็ดบ่หยัง เพิ่นก็ฮู้หมดเด้ เพิ่นก็มี แล้วเพิ่นก็กินข้าวจานเดียว กินข้าวจานเดียว หมดแล้วก็หมด แปลว่าบ่เติมอีก นั่นแหละ เพิ่นก็มีแต่ว่า เอ้ย อยู่นี่มีแต่ลูก มีแต่หลาน แล้วก็มีแต่หลานแม่ญิง สามคนกับผู้หญิง ผู้หญิงหมด สืบบ่ได้ เพิ่นก็เลยว่า เอ้ย ก็เพิ่นก็อยู่ซื่อๆ แหละ เพิ่นก็ว่า แต่เพิ่นฮักลูกหลาน ฮักหลาย บ่เคยว่าบาทหนึ่งเด้ บ่เคยตีเด้ ก็เลยว่า มาถาม มาได้ยินว่า ปู่ว่า วีซ่านี่ บ่ว่าผู้ชายแม่ญิงสืบได้หมด ก็ว่า ก็น่าคิดอยู่เด้ ว่าซั่น เพื่อว่าสิได้เอามาแบบรักษาตัวเอง อันนี้ก็บ่มักเด้ อันไปโรงหมอ ไปนั่นไปนี่หั่นเขา บ่มัก คือยาก็บ่ค่อยกิน กินแต่ยาแบบว่าเฮาเจ็บปวดเป็นไข้แล้วกินแต่แนวนั้นแหละ มันบ่อันตราย กันน่ะมันอันตรายหมด ก็มีแต่ว่า ก็โชคดีได้มาพ้อ ก็เห็นหน้าหั่นแหละ ตอนแรกอะ ผมอาจารย์ยังบ่ทันยาวปานนี้เนาะ อยู่หั่น อยู่บ้านฟ้า ก็เห็นเป็นหยิกๆๆๆ เฮาก็แนมผ่านแบบนี้ ซึบ คิดมาใหม่อีก อะ เป็นหยังคือตาเฮาแท้หนาตา บางคนก็ได้จั่งว่า ก็ติดตามมาเลย มาตลอด มื้อใดบ่เห็นก็ อ้าว ไปไสแล้ววะ บางทีบ่ได้ไลน์ หายตัว บ่ เฮ้ย ก็กดใหม่ บางทีก็บ่ได้เบิ่งไลน์ ก็เบิ่งคลิปเอา นั่นแหละ จั่งว่า ก็ติดตามมาแล้วก็ ตามมาแล้วก็คิดในใจ โอ้ย ก็ขอ บ่จักแหละ ขออินทร์ ขอพรหม ขอปู่ ยังหมดนั่นแหละ ว่าจั่งใดก็ขอให้ได้มา ให้มา ได้มาไหว้ปู่ ได้มาไปหาอันนั้น ของพ่อศิวะ จั่งซี้แหละ แต่ว่าได้เป็นลูกเป็นหลานกันจริงๆ มีบุญสัมพันธ์ ว่ามีเชื้อสายก็ขอให้ได้มา ขอตลอดก็ได้มาสมใจ